ఇక డీటెయిల్స్ లోకి వెళ్తే భద్రాద్రి కొత్తగూడెం జిల్లా దమ్మపేట మండలం ముష్టిబండ గ్రామంలో 5గురు దొంగలు వచ్చి హల్చల్ చేశారు. సత్తెనపల్లి గ్రామంలోని ఒక ఇంట్లో 50,000 నగదు బస్తా బియ్యం దోసుకెళ్లారు. మరో ఇంట్లో 2 వీలర్ దొంగలించడానికి విశ్వ ప్రయత్నం చేసి వీలు కాకపోవడంతో వెనుదిరిగి వెళ్లిపోయారు. ఒక ఇంట్లో దొంగతనానికి ప్రయత్నించగా సీసీ కెమెరాలో వారి దృశ్యాలు రికార్డయ్యాయి. సీసీటీవీ ఫుటేజ్ ఆధారంగా దొంగలను పట్టుకోవడానికి పోలీసులు ప్రయత్నం చేస్తున్నారు. ఎండాకాలం వస్తుంది అంటే చాలు గ్రామాల్లో దొంగల భయం ఎక్కువగా ఉంటుంది. రానున్న రోజుల్లో ఇంకా ఎన్ని సంఘటనలు జరుగుతాయో అని గ్రామస్తులు భయపడుతున్నారు. పోలీసులు రాత్రి సమయంలో పెట్రోలింగ్ చేయాలని ప్రజలు కోరుతున్నారు. దొంగతనానికి పాల్పడితే వారిని పట్టుకొని కఠినంగా శిక్షించాలని గ్రామస్తులు కోరుతున్నారు.